너무 긴장할 필요 없습니다, 아가씨. 거기구나. 그렇게 티나? 예전보다는 훨씬 낫습니다. 로지온 그자에게 포커페이스를 배운 덕택일 테죠. 거기구나. 이미 방금의 움직임 두말할 것 없이 100점 만점입니다, 아가씨. 이런 것쯤이야. 눈 감고도 해. 이 정도 대련쯤은 별것 아니죠. 홍원의 가주로서 지혜롭고 용감하고 성실하고 멋지고 열정적인 아가씨라면 웨이, 혹시 요즘 그 오티스라는 자랑 어울려 다니는 거 아니지? 나 부끄러우니까 그만해. 이미 아, 여기선 이런 공격이 잘 먹히는군요. 이미 도달. 유효하군. 판도는 유리하나 교만하면 뒤집어지는 법. 그래서 어떠라는 거지? 경계. 그걸 꼭 말려야 하나? 이미 단탱님은 매번 기발한 발상을 떠올리시네요. 이미 손발을 잃었으니 당분간 흉계를 꾸미긴 어려울 겁니다. 이미 약점을 찔렀어. 그 짧은 감상 메르소의 가르침이군요. 대답 정도는 해주십시오. 거기구나. 이미 도달했다. 이미 도달했다. 옳다. 이미 도달했다. 어라? 저쪽에 비틀거리시는 분이 보이네요. 이만 편히 눕혀드릴까요? 거기구나. 이건 치명상이네요. 전투가 끝난 뒤 시계를 돌려주시지 않으면 치료가 어렵겠어요. 상황이 좋지 않구나. 이대로 뚫어내면 문제될 건 없다. 아, 진심인가? 거기구나. 이미 도달했다. 더는 하늘에 오르자. 그렇지. 아래로. 이미 도달했다. 이미 도달했다. 이미 도달했다. 이미 도달했다. 이미 도달했다.
저분은 어디 아프신 걸까요? 아까랑 다르게 기운이 없어 보여요. 거기구나. 급소가 전부 달태님, 풀렸네. 저분이 방금 굉장히 중요한 걸 잃으셨어요. 저분은 어디 아프신 걸까요? 아까랑 다르게 기운이 없어 보여요. 거기구나. 이미 도달했다. 이미 도달했다. 이미 도달했다. 이미 도달했다. 적의 날개를 꺾었구나. 거기구나. 이미 도달했다. 이미 어쩌면 나 제법 천재였던 게 아닐까? 당연한 말씀을. 아가씨의 영특함은 파우스트와 이상 그 두자와 비슷한 수준이라 그건 좀 아닌 것 거기구나. 같아. 왜? 죄송합니다. 우와, 저건 어떻게 하는 걸까요? 역시 홍원 바깥은 신기한 것들로 가득 차 있네요. 거기구나. 모자라. 이미 단번에 우위를 점하셨군요. 이 기세라면 이번 대련도 무난히 승리하실 수 있을 겁니다, 아가씨. 이미 다들 도달했다. 첫 여정을 시작했을 때보다 정말 강해지셨네요. 매일 이미 보아왔는데도 차포잡이라. 지금은 예상한 것보다 움직임이 더 새로워요. 좋구나. 이미 도달했다. 강호 유람기에서도 이렇게 일이 쉽게 풀린 적이 드물었는데 강호 유람기라면 이스마엘 그자가 진행해주는 탁자 위에서 하는 놀이 말이십니까? 놀이가 아니야. 모험이지. 거기구나. 이미 도달했다. 이미 도달했다. 이미 도달했다. 손길 낭떠러짐이나 다름없다. 허나 도착까지도 몇 걸음. 채워내어야 후회가 남지 않겠지. 거기구나. 모자라. 이미 도달했다. 모든 슬픔과 눈물을 끌어모아
대신 울어드릴 수 있다면 모든 슬픔과 눈물을 끌어모아 대신 울어드릴 수 있다면 이미 도달했다. 이미 도달했다. 이미 도달했다. 이미 도달했다. 백수가 전부 깼다. 완벽한 승리 축하드립니다. 아직 모자라. 여러분들, 왜 그렇게 뒷걸음질을 하시는 건가요?